গাইজ, চাটগাঁইয়া মেজ্জান, বিশেষ গরি গ্রামর মেজ্জান এক্সপ্লেইন গরিবার মতো কিছু নাই, just feel this moment. আরে এরা কারা? কোত্থেকে এলো এরা? এরা অইলদে আঁরার এলাহার মন্তব্যকারী, সুপরিচিত মুখ। ইবা অইলদে শাহাদাত হোসাইন আর ইবা অইলদে ওবায়দুল। তারা দুজনেই কিন্তু একই গ্রুপর মানুষ। এলাহার বিভিন্ন অনুষ্ঠান, মেজ্জান, বিয়ে, শাদি এবং চাল্লিশা, আকিকা, এমন হনো অনুষ্ঠান নাই তারারে দেহা ন যায়। গাইজ, ফইল্যা শুরুতেই তারারে দেহা যায় এবং লাস্টেও দেহা যায় মাঝে মধ্যে। এর মানে অইলদে নিঃসন্দেহে তারা দুইবার গরি যাত্রা চলাই দেয়। এতে অবশ্যই জানা গেল যে তারাত্তে হনো রহমর গ্যাস্ট্রিকর অসুখ নাই। তারা দুইজনই কিন্তু খুবই ভালো মানুষ। তারা বিনা দাওয়াতে হনোমিক্যা ন যায়। দাওয়াত এত বেশি পাওনর এক্কানি হারন ইয়ান অইলদে অবশ্যই তারা দুইজনর লোভনীয় মিষ্টি হতা হইয়েরে মানুষর মন জয় গরি ফেলায়। মানুষর লয় মিল মহাব্বত হইয়েরে চলে, যার হারনে তারা এত বেশি দাওয়াত পায়, ঘরে ঘরে দাওয়াত পায়। যেন হইলাম সর্বপ্রথম গ্যাস্ট্রিকর অসুখ তারাত্তে নাই। যেন আবারও প্রমাণিত, হারন দেখতে লাইগ্গুন বিয়াগ্গুন কিন্তু হানা হাইয়েরে উডি গিয়ে গই, তারা দুইজন কিন্তু স্টিল রানিং, এহনো রানিং। হনো রহমর গ্যাস্ট্রিকর অসুখ তারাত্তে নাই। হ্যাঁ? এরা ফুরো দুনিয়া হাওয়া গিয়ে, তাতে হাওয়া নয় দে, দুনোত্তে। এই দুনোত্তে।